안녕하세요. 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 저희는 지금 누군가의 모략으로 인해 마천동을 갔다 오는 길입니다. 저희 애청자분께서 마천동 재개발구역 봐달라고 해서 다녀오는 길이에요. 보고 계신가요, 애청자님? 갔다 왔습니다. 약속을 지켰어요, 저희는. 근데 오늘 갔다 온 곳은 생각보다 크지 않았던 것 같아요. 크지 않았고, 그리고 너무 노후되지도 않았던 것 같아요. 노후의 기준이 아까도 부장님이 말씀하셨지만 노후의 기준이 어떤 거냐에 따라 다른데 저희는 살만했던 것 같아요. 근데 이제 도로나 도로 정비나 뭐 이런 거는 차가 가기는 어렵긴 하겠더라고요. 그래서 혹시나 화재가 났거나 이제 긴급한 일이 있을 때는 들어가는 건 힘든데, 근데 주택들 자체는 괜찮았죠. 건물 자체는 그렇게 낙후되진 않았어요. 네, 그렇죠. 아주 그냥 조금 레트로 느낌 나는 곳이긴 했지만 어쨌든 그 길 건너와 길 반대편의 그런 분위기가 상반됐기 때문에. 근데 나는 지금 투자해도 과연 좋은가 이런 의문은 좀 들더라고요. 이미 오를 대로 올라 있어서 지금 투자해도 오를 것이냐 모르겠죠. 아파트 지어지면. 우선은 시간이 지나질수록 정확하게 어느 정도 정확하게 점점 알 수가 있어요. 어느 정도 수익이 나올지 예측이 가능해지는데 초기 투자는 사실 알기가 쉽지가 않아요. 아무래도 계획이 잡혀있는 게 별로 없기 때문에. 거품이 낄 수도 있는 거네요. 지금 그러죠. 현 상태의 가격이 거품이 낀 가격일 수도 있는 거예요. 최악의 경우 내가 피를 주고 샀는데도 무산되는 경우가 있어요. 속된 말로 나가리 되면은 나는 비싸게만 주고 산 거야. 그러네요. 그러면 이제 한 3대를 물려주면서 그러니까는 구획 지정이거나 조합인 상태인, 조합 설립 인가인 상태로만은 사람들이 잘 투자를 안 해요. 기간이 너무 멀고 약간 불투명해요, 그게. 그래서 어느 정도 예를 들어서 이제 사업 시행 인가가 나오게 되면은 사업 시행 인가는 별거 없어요. 그러니까 어떤 형식으로 어떻게 지을 건지 우리가 국가에다가 이렇게 하겠습니다 했는데 국가에서 오케이 하는 게 사업 시행 인가예요. 이게 메시지로 찍고 뭐 이렇게 나오는 게. 그러면 이제 어느 정도 가격도 형성이 되는 거죠. 거기에 더 중요한 거는 관리 처분이 되면서 우리가 내 거 종전주택가격이라고 하거든요. 이 목에 뭐니? 예쁜 거 하고 계셨네. 종전주택가격의 감정가를 하면서 거기에 이제 비례율이라고 있어요. 내가 예를 들어서 2억 주고 샀어요, 그 집을. 근데 실제 감정가는 2억이 안 나오겠죠. 뭐 1억 5천이 나올 수도 있고 1억이 나올 수도 있고, 거기에 그냥 그 가격이 내 집 가격이 되는 게 아니고 그러니까 사업성이 좋다 그러면은 비례율이 높아져요. 조금 전에 말씀드렸던 뭐 130 몇 프로 이렇게 나온다고 했죠. 100%면은 그 감정가가 내 집 가격이 되는 거예요. 근데 130%면 거기에 30%가 더 플러스가 돼가지고 내 집 가격이 되는 거죠. 그러면 그 집 가격이 나중에 분양을 내가 어떤 집을 신청하잖아요. 그만큼을 까주는 거예요, 이제. 그래서 비례율이 높을수록 내 집 가격이 올라가는 거예요. 그 비례율이 명확하게 나오는 시점이 언제예요? 명확하게 나오는 거는요, 사실 집을 마지막에 관리처분 날 때까지 바뀔 수가 있어요. 모든 게 예정이군요. 주변에 이제 사업 어느 거를 집을 짓는데 예를 들어 기부 체납이 많아지거나 아니면은 예를 들어서 현금 청산자가 많아지거나 이러면은 비례율이 바뀌죠. 왜냐면은 조합원 돈이 없기 때문에 은행에서 대부분 다 돈을 빌려서 걔네한테 주고 니네 나가세요 하는데, 돈을 그냥 공짜로 빌리는 게 아니고 이자가 나오잖아요. 근데 사업 시기가 길어질수록 이자는 계속 내야 되니까 수익성이 점점 떨어지는 거죠. 그럴 수 있고. 거기에 또 하나 우리가 흔히 말하는 분양가 상한제, 사람들이 엄청나게 반대를 하잖아요. 그쵸. 분양가 상한제는 뭐냐면 조합 입장에서는 비싸게 못 판다는 얘기예요. 그쵸. 상한이 정해져 있으니까. 그러죠. 근데 사는 사람 입장에서는 로또예요. 싸게 사는 거니까. 그러네요. 그러니까는 거기에 또 수익성이 달라지는 거예요. 그렇겠다. 네. 그렇기 때문에 이거는 비례율은 지금 나온 사업 시행인가 때 대략은 나오지만은 바뀔 여지가 있어요. 근데 이게 부동산이 굉장히 그런 것 같아요. 저는 지금 이 출발 부동산 여행을 하면서 거의 처음이거든요. 부동산에 대해서 아는 게. 근데 알면 알수록 모든 게 다 미정이고 알면 그렇죠. 알수록 정보가 되는 거예요. 그래서 이제 안 작가님이 어느 때 사는 게 좋냐고 이렇게 좀 전에 우리 네. 영상 직전에 말씀하셨을 때
제가 얘기를 잘 못하는 게 너무 안개 속인 거야. 그 지금 상태에서는 데이터가 없는 거야. 네. 물론 이제 대략적으로 이게 자꾸 숙여져. 대략적인 유추를 할 수가 있는 거죠. 네. 주변 시세가, 요즘에 분양했던 가격과 그리고 지금 현재 그 주변에 있는 매매가 그걸 비해서 어느 정도 차이는 날 수가 있다. 그 정도까지는 할 수가 있는데 비례율도 안 나왔기 때문에 뭐라고 평가하기 뭐하지만은 지금 대략 이 정도는 남을 수가 있다. 돈. 그렇군요. 그리고 현재 피가 얼마 붙어 있느냐. 피 같은 경우는 이게 예를 들어서 어느 집이 3억에 나왔어요. 네. 그럼 이게 피가 붙은 가격인지. 피가 대부분 붙었겠지만은 이게 감정가가 얼마 나올지가 되게 중요한 거예요. 감정가를 떼야지 나머지가 이제 피잖아요. 프리미엄. 이게 우리가 그 뭐지 토지 대장 증명인가? 네. 그런 걸 떼볼 수 있잖아요. 네. 근데 모든 건축물 사람들이 대장, 네, 토지 대장. 그런 걸 하면은 좀 감이 안 오나요? 그런 걸 봐도? 그거랑은 상관이 없어요. 전혀 상관이 없어요? 그건 상관이 없고요. 그거를 이제 일반적인 이제 이런데 업자분들이 계산하는 방식도 조금 다르지만은 대략 주변 거랑 어떻게 계산해서 어떻게 한다라고 계산식 자기들만의 그런 게 있어요. 근데 그거를 우리가 이제 습득을 해서 그거를 계산을 해줘야 되는 건데 만약에 이 영상을 복원할 찍으려면은 시간이 꽤 걸려요. 그거 자료 수집을 하기 위해서. 네, 이미 늦었겠네요. 아니 늦은 건 아니고 영상 하나 찍는데 많은 노력이 필요한 거예요. 그렇군요. 네. 물론 좋은 퀄리티를 알려드리는 건 좋은데 그거를 저 혼자 하면 될까요? 저 혼자 그거 갈 때마다 저 혼자 다 준비하고 하면 힘들잖아요. 그게 어렵다는 말씀을 하시죠. 분산을 해줘야 되는데 이거를 그러면 현장에 가서 얘기를 해줄 거냐 아니면은 또 이제 사무실에서 분석을 쭉 대략적인 거죠. 대략 이걸 어느 정도 퀄리티를 얘기해 줄 수 있냐에 따라 조금씩 달라지죠. 진짜 우리가 시간이 지나서 많은 퀄리티가 있었으면 자료도 쉽게 빨리빨리 구하고 평가도 계산도 빨리빨리 하면 좋은데 사실 우리가 아직 그런 수준은 아니기 때문에 거기까지 깊은 얘기는 하기는 조금 그 단계는 아닌 것 같아요. 하면 좋죠. 안 작가님 같이 도와주실 거죠? 제가 뭐 할 수 있는 만큼 하겠는데 능력이 얼마 안 돼가지고 제가 지금 아예 부동산 초짜니까 제가 지금 드리는 질문들이 다 되게 소비자 입장이잖아요. 그런 거 있잖아요. 질문은 쉬운데 대답은 되게 어려운 것 그렇죠, 같아요. 맞아요. 그 질문 던져놓고 막 너무 어려운 답들이 들어오니까 막 이런 경우도 있고. 이게 이제 물론 재개발 재건축 네, 방금 말했던 비례율 이 비례율을 설명하기 위해서 또 설명하나 영상이 필요해요. 일반 사람들이 알아들으려면. 근데 그 재개발 재건축을 보려는 그거를 네. 검색해서 볼 거 아니에요. 그렇죠. 그분들은 이미 어느 정도는 알고 있는 상태에서 하는 거겠죠? 아니 우리 그게 물론 이제 영상을 보시는 분은 그럴 수도 있는데 저는 부동산을 하잖아요. 그러면 이제 그거를 우리 손님 중에 질문하시는 분 중에 많이 모르고 그냥 막연하게 하시는 분들이 있어요. 하긴 그럴 수 있겠네요. 재개발 요즘 돈이 된다. 된다더라. 돈이 어떻게 하는 된다더라, 거냐. 그냥. 이거 유튜브로 알려고 하는 분들 많겠네요. 아예 모르고 그냥 유튜브로 배우려고 하는 분들도 있겠네요. 근데 이제 내 생각에는 우리가 이제 어떤 방향으로 가야 되냐라고 물었을 때 솔직히 말하면 직관적이어야 된다는 게 가장 큰 힘이 될 텐데 제목이 만약에 1,000,000원으로 2,000,000원 만들기 막 1,000,000원으로 1억 만들어서 재개발 투자해보 이런 식으로 된다고 하면 분명 사람들이 올 거야. 맞아. 그러면 내가 투자하지. 방법을 알려주라 이거지. 나는 방법을 알려주실 수 있는 그런 어느 정도 이제 실질적인 그러니까 실생활에 맞아. 또 직접 할 수 있는 그게 직관적인 게 마케팅에서 가장 1순위거든. 맞아. 근데 그거 있잖아요. 이게 빌 게이츠도 지금 시대에 안 태어났으면은 그렇지. 안 됐다고. 왜냐면 그 시기에 맞아야 돼. 이거 우리 주식 투자나 부동산 투자 그런 책들 많잖아. 얼마로 얼마 벌기. 사실 그때 그 시기에 맞아. 그게 타이밍이 맞았던 거야. 이게. 그분이 지금 그렇게 버냐? 못 벌어. 사실 계속 그렇게 벌 수가 없거든. 그럼 우리가 지금 그 시점을 만들면 되지 않겠어? 시점을 우리가 만드는 건 아니야. 시점을 분석을 하면 어느 정도 시점을- 나오지 않겠어? 그 정도로 할 수가 있을까는 이게 문제예요. 이게 문제. 사람들을 현혹할 수는 있어요. 예를 들어서 낚시지? 연신내 뭐 GTS가 들어오니까는
그 일대 사면은 괜찮다. 아 괜찮지 당연히. 그건 나쁜 정보는 아니잖아. 근데 그거를 낚시질을 얼마나 하느냐가 문제. 얼마나. 그래서 지금 연신내 빌라 동났잖아 지금. 거기에 그런 얘기를 한 거예요. 이게 뭐 그분들이 틀렸다고 할 수는 없어. 재개발은 언제 해? 언제든지 해. 근데 여기가 GTX가 쓰면서 여기 재개발이 하게 되면은 엄청난 수익이 벌 수 있다. 당연하지. 그것 때문에 사람들이 막 살지 않겠다. 근데 그 현상이 한 대략 10년 전에도 있었어. 그게 연신내 똑같은 연신내예요? 똑같은 자리. 그때는 뭐 뭘로 뭐 후킹을 걸었는지 모르겠지만은 사람들이 보고 아 당연히 뭐 틀린 얘기는 없고 언젠가는 재개발할 거니까. 근데 그게 언젠가냐가 문제지. 그래요. 우리가 낙후 지역을 영상을 보여주면서 아 여기는 입지 좋고 막 이런데 의외로 많거든. 의외로. 그런데 하면서 여기는 장기적으로 재개발할 수 있겠다. 당연히 언젠가 하겠지. 그러면서 후킹을 걸 수도 있어 이게. 근데 나는 이게 약간 대부분의 부동산들이 진짜 신축이나 아니면은 물건을 말씀하세요. 하는 거 아니고서는 너무 두리뭉실하다는 게 난 좀 답답하거든 개인적으로. 그러니까 이게 근데 그게 나만의 생각은 아닐 거란 얘기야. 나도 모르는 입장에서 보면은 약간 무슨 소리지? 근데 우리만 그런 게 아니고 다른 사람들이 재개발, 재건축 얘기할 때 두리뭉실할 수밖에 없지만 청사진 정도는 한번 날려줄 수 있을 텐데 그것도 책임지기가 싫으니까 말을 안 해. 아니 청사진을 해도 이거를 지금 이 물건을 사라고 얘기를 안 하면은 굳이 책임 어차피 그 결정은 본인들이 하는 거고. 그렇죠. 모든 결정은 본인 몫이죠. 내 얘기는 우리가 좀 더 열심히 더 노력을 해야지. 공부도 해야 된다는 거지. 아, 그럼 해야지. 그래요, 역세권 사요. 역세권 사면 답이야. 내가 부동산 하면은 부동산은 입지가 깡패라고 입지를 이길 수 있는 건 아무것도 없어. 역세권에 서울이 가까운 데서 서울의 역세권. 근데 돈이 없어. 그럼 어떻게 해야 돼? 대출이 얼마나 되나 봐야 되는데 서울 역세권 2년을 사. 규제가 묶였어. 또 60%밖에 안 돼. 그러니까 서울에서 가장 뜨는 지역 그 노선이 뭐예요? 2호선 2호선. 그 다음은 4호선, 5호선. 5호선? 응. 왜 5호선이야? 5호선 아닌가? 5호선이 단종하잖아. 1호선? 9호선도 골드라인이죠. 5호선은. 조금씩 싼 데로 찾으면 가면 돼. 노선도 지하철 있잖아. 그 끝 노선 가면 되죠. 끝에가 쌌어. 김포 오세요, 김포. 김포 골드라인, 정말 골드라인. 김포가 이게 지금 저기 여기 두 칸밖에 길이가 안 된다며. 5호선 연장 텐데. 5호선? 언제? 확정됐어? 아니, 확정은 안 됐어. 이게 바로 후킹인 거야 이게. 근데 우리 이거 찍는 거 찰소리 때문에 목소리 들어갈라나? 아, 뭐 안 들어가면 많은 거고. 나중에 편집해가지고 이때 그랬지 하면 되지. 내가 오늘 찍고 싶은 건 뭐 재개발 그런 게 아니고 갔다 오는 길인데 날씨도 좋고. 나도 좋은 재개발을 사람들. 많이 나 찍고 누랑 싶은데 얘기하냐고. 여기다 대고 얘기하는 거 그래, 아니야? 여기다 대고 얘기하는 거야 지금. 나는 지금 찍고 싶은데 여기. 아니, 우리 근데- 모두 하고 싶은 말 하고 있어요 그냥. 자기 하고 싶은 말 하는 타임이에요. 근데 이게 재개발 공부가 너무 양이 많은 거야. 그리고 솔직히 내가 술 먹고 돌아다니니까는 자꾸 끊겨 공부가. 술을 먹어야 되죠. 이 세상에 술을 다 먹을 때까지. 이게 되게 애매해. 내가 먹는 것보다 만들어지는 게 더 많은데. 여러분 서울의 끝에서 끝을 갔다 왔어요. 다음번에는 안 작가님이 운전하는 걸로. 이건 뭐 다들 목숨 걸고. 뭐야 할 말을 해요. 자꾸 먹지 말고 마시래. 일단은 저희도 지금 방향성을 많이 고민을 하고 있어요. 지금 부동산 정보를 알려드리는 건데 이 정보를 얼마나 어디까지 알려드리느냐. 정확성을 따지면은 너무 이제 두리뭉실하게 되고 또 확실하게 이거다라고
알려드리면은 이게 나중에는 변동성이 너무 크기 때문에 거짓말을 하는 게 될 수도 있어서 지금 저희가 고민이 많습니다. 현장을 가면은 보는 재미는 있는데 정보성은 떨어져 사실은. 그렇죠? 근데 정보를 하려면은 사실 교육 콘텐츠가 돼버려요. 그리고 어렵고 무거워. 재미가 없어. 헷갈리거든. 그 듣는 사람도 되게 어렵고. 정보를 주는데 재밌으면 되네. 네, 그럼 되겠네요. 재밌게 그럼 내가 들어주시면 스타 강사지. 되겠네요. 저희가 도와드릴게요. 헛소리 하는 우선은 우리 박 PD가 재개발의 단계를 설명을 해줄 거예요. 오케이. 네. 재건축하고는 비슷하지만은 우리가 재개발하고 재건축하고는 완전히 다릅니다. 계산 방법도 완전히 달라요. 보면은. 제가 요즘 난독증 있어서 읽어도 좀 머리 안 들어. 재건축은요 앞으로도 그리고 차들이 재건축은 조금 더 돈이 많이 들어요. 왜냐면 기존 집 사가지고 아파트를 사는 거니까. 그리고 약간 일단 달라요. 재개발 먼저 해드리고 이제 재개발이 또 활성화가 뜰 거예요. 재건축은 꾸준할 거고. 그렇지만은 앞으로도 이제 고층 아파트들 재건축하기 힘들겠죠. 시간이 지나도. 그렇죠. 더 고층으로 짓지 않는 이상은. 고도 제한이나 이런 것도 다 풀어줘야 되고 용적률도 풀어줘야 되기 때문에 그래서 이제 재건축 같은 경우는 5층짜리 아파트 있잖아요. 네. 주공 아파트, 시형 아파트 이런 것들을 많이 사는 거예요. 지분이 크기 때문에. 여러분 드디어 김포에 도착했습니다. 김포 좋아요 끝에서 끝까지 1시간밖에 안 걸려요. 왜요? 좋죠. 말을 해요. 말을. 예, 참 말을 해요. 설명을 하기에는 너무 복잡하고 어. 안 하기에는 안 할 수는 없는 거고. 그 복잡한 거를 그러면은 부분 잘라서 내 말이 지금 그 말하려고 했어. 길게 한 번에 쫙갈 생각하지 말고 부분 자르면 또 이어지지가 않아. 그건 왜냐면 책을 뒤집고 계속 예습을 뭐였지 그 얘기죠? 이렇게 되는 거니까 무슨 말인지는 알겠어요. 우리가 사실은 재개발 현장을 가기 전에 기본 지식은 알고 가야 되는 거기 때문에 기본 챕터를 좀 그렇죠. 세분화하면은 될 것 같거든요. 그러죠. 어차피 또 영상으로 남으니까 만약에 몇 화 참고하세요라고 얘기할 수도 있잖아요. 할 거면. 그러죠. 아 그래요. 이게 어렵게 얘기하면 진짜 끝도 없이 어렵고 재개발 이게 쉽게 생각하면은 내가 보니까는 그냥 단순하게 생각해서 너무 복잡하게 들어가지 말고 우리가 완전 전문 투자 설명하는 그런 영상은 아니니까 현장이 그때 어떤 환경인지 지금 보여주는 영상이 주기 때문에 그러죠. 일단 저희는 여러분을 위한 영상을 위해서 밥도 못 먹고 지금 2시, 3시가 다 돼가고 있는데요. 밥을 못 먹고 있어요. 그러니까 좀 좋아요, 구독, 알림 눌러주세요. 강제 다이어트. 아닌데요? 폭식하는데. 요요 다이어트. 요요. 간헐적 이것은 폭식. 다이어트인지 요요인지. 간헐적 단식 아니죠. 간헐적 폭식입니다. 아침 먹었나? 아침 먹었구나. 큰일이시네. 아침도 기억이 안 나시는 분을 모시고 저가 촬영을 하고 있네요. 저희가 어르신 모시고 합니다. 어르신 모시고. 좋네요. 뭐가죠? 이게 다니시면 부장님 이렇게 서울 시내가 막 바뀌는 게 느껴지잖아. 아쉬웠던 곳이 있어요. 저기는 좀 내가 진짜 저기 있으면 정말 한번 해봤겠다. 돈 있었으면 응. 옛날에 약수가 약수도. 나는 옛날에 한 20년 전인가 너 부동산 그 박 PD가 일할 때 전화가 갑자기 와서는 야 안작가 2천만 원 있냐? 야 송도에 2천만 원짜리 땅 하나 빨리 사. 후회하시죠? 좀 속도 야, 엄청 올랐어요. 2천만 원만 어떻게 야 아버지한테 해봐 막 그랬는데 야 내 2천만 원이 어딨어? 그때는 정말 없었거든요. 야 우리 아빠도 2천만 원이 어딨어? 그냥 뭐 했는데 지금 원래 지인이 그렇게 전화 오면 절대 투자하면 안 돼요. 아 왜요? 송도 지금 많이 올랐잖아요. 아니 그런 전화는 대부분 사기 전화가 많아요. 아니 얘는 아니에요. 25년 됐어요. 아는 사람이 더 무섭다고. 아 그렇구나. 네. 자기가 항상 되짚어 봐야 돼요 그런 거는. 그 당시 송도에 집 한 채가 한
30평 조금 안 되는 단독주택이 조그만한 게 2,500만 원. 그러니까 대출 끼고 5천만 원 정도 됐었어요. 지금 얼마죠? 지금 송도에 30평짜리 아파트가 지금 4억대. 그때 하나 살걸 2천만 원. 근데 그때 진짜 200만 원도 없을 때라서 200만 원이 뭐야 20만 원도 힘들 때라서. 송도는 처음에 탔닦기 할 때부터 나는 봤어. 거기에 살고 있었으니까 올라가는 것도 봤고 그때 여자친구 또 생각나네. 옛날 여자친구 생각나세요? 네. 한번 전 자니? 앞서다. 와, 그 전부 오실 분이 그 친구가 외국 나갈 팔자라고 진짜 가더라고. 용하구나. 그때 따라갔어야 되는데. 저도 여건만 되면은 베트남 가서 부동산 하고 싶네요. 아, 우리 아빠 그 얘기 맨날 하는데. 우리 아빠 맨날 해. 근데 베트남은 공산주의라 가지고 외국인한테 땅 안 팔아. 그 파는 구역만 있어. 알고 있습니다. 우리 아빠 진짜 자세히 알아보고 있거든. 그래서 지금 베트남 사람들이랑 친해져가지고 어떻게 해봐. 나중에 보유 기간도 30년 정도밖에 안 둔다고. 몰라. 그래서 그 베트남 사람 이름으로 사야 된대. 진짜 그래서 근데 그 사람이 날르면은 끝이잖아. 결혼해야죠. 결혼으로 묶어둬야 되는구나. 이런 거 다 되는 불법 거죠. 아니고 나가도 되는 거야? 방송 나가도 되는 거야? 잡혀가는 거 아니야? 괜찮아요. 아니요, 그런 거죠. 자, 여러분 오늘 지금 9월 1일 2시 20분을 지나고 있습니다. 저희가 이게 올라갈지 안 올라갈지 모르지만 일단 오늘도 좋은 하루 되시고 코로나 조심하시고요. 일단 여기서 끝내겠습니다. 감사합니다.